แม่เลียน กราบสวัสดีครับ สวัสดีครับ สวัสดีครับ แม่เลียนครับ นานๆ ครับผมจึงได้มาหาแม่เลียนเนาะ โอ้ย คิดฮอดคิดถึงนะครับท่านผู้ชม ครับ ตัวเลขก็เข้าช่วงนั้น แต่ว่าช่วงหลังจากนั้นมาก็บ่ค่อยได้มาครับท่านผู้ชม มื้อนี้มีโอกาสดีได้เดินทางมากับบ่าวแอม ฝันงวดก่อนนั่นก็มันแปลบ่เป็นเนาะ ฝันว่าจั่งใด๋บ่งวด ก่อน ฝันว่าอันนั้นไปขุดฮูกะปู ไปหากะปูแล้ว หม่องหนึ่งเขาบ่จะมาขุดเด้อ หม่องนี้ข้อยบ่ให้ ข้อยสิเอาไว้ขาย เพิ่นว่า เพิ่นเขาเจ้าแพง ก็เลยย่างมาก็มาเห็นฮูกะปูจึงปึงจึงปิงอยู่ ก็มีอันผีนานี่ล่ะ เพิ่นไปขุดซอยสองคน ไปขุดฮูกะปูนั่น โตขุดผัดเห็นกบสองโต โตสองนั่นผัดพิการ มันแปลบ่เป็น อ๋อ มาซื้อตั้งแต่ 80 เข้าเต็มๆ เลยเนาะ 28 เขาว่ามัน มันก็เป็น 928 เนาะแม่เลียนเนาะ ที่แรกว่าสิเอา 29 กะปูนี่ กะปูก็เป็น 8 กบสองตัว เออ กบสอง กบสองตัว ตัวสองพิการ ครับ ก็เป็น 928 ครับ เข้าเต็มๆ ที่แรกว่าสิเอา เลยครับท่านผู้ชม อันนี้ มันแปลบ่เป็นยังว่า ครับผม เพราะว่าบางคนอาจจะแปลเป็น 29 จังซี่ก็ได้เนาะ แม่น เพราะว่าคิดว่าเป็นฮูกะปูซื่อๆ ก็สิแปลเป็น 29 ฮูกะปู มันไปได้กบ กบมันสอดขึ้นมา กบได้สองตัว ตัวสองพิการ เสียดายเนาะ ฝันแปลบ่เป็นยังว่า ก็ถือว่าฝันแม่นอยู่เด้อครับท่านผู้ชมเนาะ ว่าแอมเนาะ ครับผม ฝันคิวเด้ แปลบ่เป็น แต่ว่าคนจะแปลได้หรือบ่ได้เท่านั้นล่ะครับท่านผู้ชม เพราะว่าฮูกะปู กะปูก็คือ 8 กบก็คือ 9 ขาตัวที่สองนั่นขาด คันแม่นแปลเป็นก็ 82 92 ไป เนาะ เนาะ 82 92 ก็ถืกแล้วเนาะ แม่เลียนเนาะ มันก็ถืก มันแปลบ่เป็นเนี่ย ครับ อ่ะ ช่างมัน ตัวนั้นมันผ่านไปแล้วเนาะ ครับ เอาตัวใหม่นี่เน็กๆ โลดเนาะ ฝันว่าจั่งใด๋ก็แม่เลียนงวด โอ้ย ฝันว่านั่งอยู่นี่ล่ะ ฝันเมื่อคืนนี่ ฝันว่านั่งอยู่นี่ล่ะ โอ้ นั่งอยู่กับนี่เลยบ่ นั่งอยู่นี่ล่ะ โอ้ย มาทายถืกหม่องเลยวันนี้ เพิ่นขี่รถมานี่ ขี่รถมานำทางนี่ เพิ่นว่าอันนี้ นี่ ฮอดเฮือนลาวแล้ว เพิ่นว่า เพิ่นเอาบักแตงโมมาให้ ผู้ใดล่ะ จักแม่นผู้ใดแล้ว เอามาให้สองคน ผู้หญิงหรือผู้ชาย ผัวกับเมีย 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 บ่คุ้นหน้าบ่ มันก็คันคุ้นๆ อยู่ คนจ่อยๆ คือสิแม่นเฒ่านี่ล่ะ ลาวสิเวียนมาบอกเลข ลาวของเวียนให้ปริศนาน่ะ โอ้ ผีนา ผีนา ผีนานี่บ่ แม่น คือสิแม่นผีนา โอ้ย ขนคิงลุกมึงเลยท่านผู้ชม ลาวให้ปริศนา ลาวเวียนมาอยู่ มาหา ลาวว่า เอา จอดฮอดเฮือนลาวแล้ว ขนบักแตงโมลงให้ลาวแหน่ เพิ่นว่า โอ้ ก็เอาอันนี้ออก ก็ขนบักแตงโมลงนี่แล้ว โอ้ย ขนลงหลายแฮง ครับ เพิ่นขนลงนี่นี่ล่ะ ขนลงหม่อง เออ แอดมิน ขนลงหม่องนี่ล่ะ บัดหน่วยสุดท้ายบัดเห็นตัวเลข เห็นตัวเลขอันนั้นอยู่ในบักแตงโมนั่น หน่วยสุดท้าย หน่วยสุดท้ายเห็นอยู่ในบักแตงโม ขนได้ ขนลงได้หลายน่ะบ่เห็น ขนลงหลายบ่เห็น มาเห็นหน่วยสุดท้าย มาเห็นหน่วยสุดท้าย เห็น 957 โอ้ แดงจึ่งขึ่งอยู่ยังว่า อยู่ในหน่วยมันน่ะ ในหน่วยเปลือกเขียวๆ แต่ว่าตัวแดงจึ่งขึ่ง แม่น ครับท่านผู้ชม บ่แม่นชัดเจน โอ้ ว่าอันนี้จับแล้วจับอีก โอ้ย หน่วยนี่บ่ทันอันนี้ดอก บ่ทันผ่าดอกว่า สิถ้าเบิ่งเอาตัวเลขว่า ลุกขึ้นจั่งค่อยจำได้ โอ้ ลุกขึ้นยังจำได้ แม่น จำได้ติดตาเลย จำได้ติดตาเลย 957 แดงจึ่งขึ่งเลย แดงจึ่งขึ่ง บ่แม่นไส้บักโม่ บ่ เออ มันอยู่ในเปลือกเขียวๆ นั่นแหละ เปลือกเขียวๆ แต่ว่ามันแม่นไส้บักโม่ครับท่านผู้ชม ตัวแดงจึ่งขึ่งว่าซั่น เพิ่นขนลงให้บักหลายหนึ่ง ขนเข้ามาในบ้าน บ้านเลขที่ ขนเข้าในบ้าน บ้านเลขที่ เท่าไหร่ครับ ถามบ้านเลขที่นำ บ้านเลขที่ 293 293 ครับ เพิ่มเติม 293 อายุแม่เลียนจักปีแล้วครับตอนนี้ อายุ 61 อายุ 61 ปีครับ เกิด 06 61 เนาะ 06 แม่น 61 ปี 61 ปี เลขสามตัวที่แม่เลียนเห็นในบักโม่แดงจึ่งขึ่ง แม่น 957 เด้อครับท่านผู้ชม แม่น แต่ว่าบ้านเลขที่ เพราะว่าเป็นหยังต้องบอกบ้านเลขที่เนาะ บ่าวแอมเนาะ ครับ เพราะว่าขนลงเฮือนหลังนี้แม่นบ่ล่ะเนาะ ครับผม แม่น แล้ว ครับ FC เพิ่นสิถามก็เลย พ่อเทืองก็เลยต้องบอกไปนำเลยครับว่า ครับ โอ้ ขนลงหลายแฮง 293 อายุ 31 ปี มีแต่ใหญ่ๆ อายุ 61 ปี โอ้ 61 ปีครับผม 61 ปี ครับ เกิด 06 ลงหลังนี่ละ นั่งอยู่จังซี่ละ ก็มีคนเอามาให้ นั่งอยู่จังซี่ล่ะ เพิ่นว่าจอดฮอดเฮือนลาวแล้ว เพิ่นว่า เพิ่นขี่เอารถหยังมา เพิ่นเอารถอันนั้น ปิกอัพบ่ หรือรถอีหยังเพิ่นนั่น มันมีท้ายกระบะ ใส่บักแตงโม ก็ขนลงจนเบิด แต่ว่าบ่เห็นทะเบียนรถ บ่เห็น แสดงว่านี่ละ ตัวมัน ครับ โตก็บ่ได้สนทะเบียนรถแล้ว แม่นครับ เบิ่งแต่บักแตงเพิ่นขนลง ขนลง แต่ว่าเพิ่นเคยมาหาเรื่อยบ่อยู่นี่ แล้ว โอ้ย ลาวมาดุ มาเรื่อย เป็นผีนา เป็นผีนา แต่ไปขุดกะปูเพิ่นก็ยังไปขุดซอย ฝันน่ะ โอ้ ผู้นี้บ่ เออ ครับ สองผัวเมียนี่บ่ไปขุดซอยได้ ขุดกะปู เพิ่นก็ไปขุดซอย ครับท่านผู้ชม แสดงว่าเพิ่นว่าแม่เลียนบ่ บ่ได้งวดหนึ่งหั่น เพิ่นเลยมาให้ตัวชัดๆ เจนๆ เลยเนาะแม่เรียนเนาะ โอ้ย ก็มาเห็นอยู่ในลูกบักแตงโมอย่างคักแล้ว เห็น 957 คืองวดก่อนเป็นปริศนา มันตียากแม่นบ่ แม่น งวดนี้ให้เต็มๆ เลย พ่อเทืองงวดก่อนๆ บางนานนั่นล่ะครับ เห็นตัวเลขอยู่ในบักพร้าว 85 ก็ออกตรงๆ เนาะครับ เข้าเต็มๆ เลยบ่ เต็มๆ เลยครับ เข้าเต็มๆ เลย ฝันเต็มๆ งวด 85 นั่น ฝันเห็นว่างูใหญ่ ใหญ่ส่ำอันนี้สองโต มันก็ออก 92 ครับ ว่าหั่นมันออกดุ ฝันอยู่ในรถนั่นออกนำเขา นำเขา ห้าหกงวดแล้วส่วน เอาครับ แม่เรียนถือให้เอฟซีเพิ่นเบิ่งแหน่ครับผม พ่อเทืองกะบางครั้งจะอาจจะเที่ยวกับสรุปอยู่ในนี้เลยเนาะครับท่านผู้ชมเนาะ นี่ครับผม 957 นี่เป็นตัวเลขที่แม่เรียนเห็นอยู่ในหน่วยบักโมหน่วยสุดท้าย ตามจริงแดงจื่อคื่งมันสิอยู่ในทั้งในเปลือกพุ้นเด้ครับผม ท่านผู้ชม ผ่าออกถึงจะเห็นเนาะ บ่าวแอมเนาะ ครับผม อันนี้เห็นแดงจื่อคื่งอยู่เปลือกสีเขียวครับผม 957 ที่เพิ่นจะคิดว่า เออ งวดก่อนให้ปริศนาก็เอาบ่เป็น ครับ เพิ่นก็เลยเฮ็ดให้เห็นแบบชัดเจนเลยเนาะ บ่าวแอม งวดนี้เนาะ แม่นครับ โอ้ เอานี่ครับผม 293 นี่เป็นบ้านเลขที่เด้อครับท่านผู้ชม เพราะว่าแตงโมที่เพิ่นขนลง เพิ่นขนลงบ้านหลังนี้ บ้านเลขที่ 293 อายุแม่เรียนนี่ 61 ปีครับผม ท่านผู้ชมท่านใดชื่นชอบชุดใดตัวใดก็ลองพิจารณาเบิ่งเนาะ ครับ บ่าวแอมเนาะ ครับ แอดมินเองก็เป็นฝ่ายมาติดตามให้ เพราะว่าแม่เรียนนี่ก็เป็นคนหนึ่งครับผมที่ฝันแม่น เข้าซ้อนกันสามงวดสี่งวดก็เคยมีครับผม ปีกายนี่เนาะ เอาสุดท้ายนี่ก็ขอขอบคุณ ขอบคุณแม่เรียนครับผม ขอบคุณครับ แบ่งปัน ไปแบ่งปันที่ให้น้องกัน เป็นแนวทางเนาะครับผม วันที่ นี่เนาะค่ะท่านผู้ชม เลขของคุณแม่เรียนค่ะท่านผู้ชม 957 957 บ้านเลขที่ 293 อายุ 61 ปีค่ะท่านผู้ชม เลข 9 กับเลข 6 มันตัวเดียวกัน ก็อย่าลืมปิ้นหัวกันไว้นำแน่เนาะค่ะเนาะ 957 หรือ 657 ค่ะท่านผู้ชม ก็ขอให้มีโชคมีลาภกับคุณแม่เรียน ประจำงวดวันที่ 1 กันยายน พ.ศ. 2567 ค่ะ สำหรับคลิปนี้ ทอมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าเพิ่งพาไปไสเนาะค่ะท่านผู้ชม ทอมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างอะเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะ แล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 อุ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวย พ่อหลวงปู่รอดนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ เราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดีใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้านในร้านค้าร้านขายของเฮาครับ ขายดีปานที่น้ำที่ทา ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จังซี่ครับ หมุนๆจังซี่ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งนะครับท่านผู้ชม ข้างในนี่เป็นมวลสารด้วยครับด้วยท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ผมยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซีก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลายก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุสาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆบ่ครับนี่ ครับผม สาธุสาธุสาธุ อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ ครับครับครับ เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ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  ล้างเสนียดจังไรเนาะ ครับ สาธุสาธุ โอ้ยขอบคุณน้องเบิร์ดมากๆเลยนะครับ ครับผม สาธุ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 ครับผม สาธุสาธุ ครับ